아치는 하루 중에 조금 불안해하는 시간대가 있다. 아치는 로봇 청소기 소리를 아주 싫어한다. 그냥 청소기도 시끄러워서 싫어하는데 혼자 돌아다니기까지 하니까 좀 무서워하는 것 같다. 쓰지도 못할 만큼 하도 지저대서 이 로봇 청소기를 돌리는 시간에 맞춰서 산책을 하기도 했다. 하지만 내가 편하자고 산 청소기에 맞춰서 내가 산책을 가는 것도 좀 이상하니까 인터넷에 검색을 좀 해봤다. 좀 찾아보니까 교정이 가능하다고도 하고 심지어 어떤 강아지들은 이 로봇 청소기를 보드마냥 타고 논다는 영상도 나도 있었다. 타보고 싶은데. 그래서 일단 인상 좋은 개울용 아저씨가 알려주는 대로 해보기로 했다. 우선은 전원을 켜지 않고 청소기를 보이는 데로 놔봤다. 소리를 내지 않는 청소기의 모습이 좀 이상해 보였나 보다. 당황한 것 같기는 한데 일단 짖지는 않는 것 같... 어디 갔어? 뭐 이래저래 탐색을 하긴 하는데 소리가 안 나니까 짖지는 않는다. 대신 가까이 가려고도 안 한다. 이거 봐봐. 안 무서워, 안 무서워. 일로 와. 일로 와봐. 일로 와봐. 야. 진짜 싫기 싫은가 보다. 이거 장난이 너무 심한 거 아니오? 뭐 그래도 이만하면 친해진 것 같으니까 청소기를 다시 옮겨서 한번 돌려봤다. 아찌는 소파 위에 앉아서 짖지도 않고 그냥 청소기가 소리를 내며 돌아가는 것을 멍하니 바라보기만 했다. 아 역시 개울용 아저씨야. 한 번에 효과가 있네. A few moments later. 아찌는 청소가 끝날 때까지 소파 위에 잘 기다렸다. 그래서 이제 청소기를 쓸 수 있겠다 싶었는데 청소기가 뒷모습을 보이자마자 달려들고 짖기 시작했다. 근데 이게 뒷건 어떻게 알았어? 자기가 이겼다는 생각이 들었는지 방에 청소기가 잘 들어갔는지 확인까지 한다. 내일도 그냥 돌려놓고 산책 나가야겠다.